รรมะของพระพุทธเจ้าอะ แก้ได้เบิดทุกอย่าง บ่ต้องไปกังวลเร่าร้อน ไผสิเป็นเจ้ากรรมนายเวร ไผสิคิดว่าผู้ใดเฮ็ดอิหยังใส่ไผก็แล้วแต่ ที่มันเป็นทุกข์เป็นร้อน เพราะว่าเฮานำเข้ามาคิดกับมันซื่อๆ เด้ บ่มีอิหยังเฮ็ดอิหยังได้ บ่มีผู้ใดเฮ็ดอิหยังเฮาได้นะ กลับเข้ามาลมอย่างเดียว นั่นแหละ ทุกอย่างแก้ได้เบิด ถ้าพวกเจ้ายังสิไปแก้โดยการกระทำให้มันถูกใจคน ให้มันเป็นแบบนั้นแบบนี้ หรือว่าผู้นั้นผู้นี้จองเวรอาฆาต เข้าใจบ่ ก็เป็นเรื่องของผู้จองเวรอาฆาต เฮาอย่าไปต่อทอดสะพาน หรือท่อลำเลียงมันเข้ามาด้วยการคิด เข้าใจบ่ล่ะ ให้มันอาฆาตโลด ให้มันอาฆาตจนคอขาดพุ้น เข้าใจบ่ล่ะ แต่ละคนน่ะ บ่ต้องไปกังวลดอกว่าผู้นั้นสิอโหสิให้ บ่อโหสิให้ สำคัญที่เฮาอโหสิให้ตัวเอง ด้วยการไม่นำสิ่งทั้งหลายเหล่านั้นเข้ามาคิด ดับเบิด บ่นำเข้ามาคิด กลับเข้ามาลมเลย แค่รู้ตัว รู้สึกตัวอยู่กับลม คนที่ปฏิบัติจั่งซี้ บางทีก็มีการโยก หน้าหลังซ้ายขวา หลับตามั่งลืมตามั่ง แต่ว่าปัญหาใหญ่มันคืออยู่ความสงสัย ความสงสัยอันนี้คือว่าผิดหรือถูก ร้ายและดี แล้วก็เกิดกล้าและกลัว โยกหน้าโยกหลัง ขนคิงลุก ขนหัวลุก อิหยังก็แล้วแต่ เห็นแสงสว่างสว่าง เห็นเป็นควัน เห็นเป็นหมอกสีขาว เบิดทุกอย่างแค่ไม่นำเข้ามาคิดตัวเดียว กลับเข้ามาเป็นผู้มีสติรู้อยู่ ในความรู้สึกตัวทั่วพร้อม ลมเข้า ลมออก ลมเข้า ลมออก จบอยู่หม่องนี้เบิดเลย นั่นแหละ แก้ได้เบิด แล้วจั่งว่า บ่ต้องไปหาซื่อมันก็ได้ ซื่อนี่คือซื่อว่าจั่งใด ร้ายหรือดี มีผลหยัง เนี่ย แล้วจึงว่า คนเฮา คนให้พรก็บ่ได้มีผลกับเฮา ถ้าเฮาบ่เฮ็ดเอง คนสาปแช่งก็บ่มีผลกับเฮา ถ้าเฮาบ่นำเข้ามาคิดเอง เข้าใจบ่ล่ะ ทุกอย่างอยู่ว่า อสังขตธรรม แปลว่าหยุดคิดปรุงแต่ง ได้ ทุกอย่างเหนือเลิศ เหนือโลกขึ้นไปเลย ธรรมแปลว่าความจริงของสิ่งทั้งปวงที่มีอยู่ ที่เป็นอยู่นะ ธรรมคือสิ่งทั้งหลายทั้งปวงก็ว่าได้ นั่นแหละ บ่ต้องไปแก้อิหยังกับทั้งหลายทั้งปวงนั้น ลมหายใจแก้ได้ทุกอย่าง แม้กระทั่งการเกิด เมื่อมีการเกิด ก็ต้องมีการบ่เกิด หลายคนกังวลว่าผู้นั้นอโหสิกรรมให้บ่ นี่อโหสิกรรมให้บ่ หรือเคยทำผิดพลาดหยังมาแล้วก็ตาม ที่เฮาเป็นทุกข์เป็นร้อนเป็นกังวล เพราะว่าเฮานำเข้ามาคิด ย้านแต่บาป นั่นแหละบาป กำลังคิดอยู่นั่นแหละบาป จักว่าล่ะ นะ ทุกคนเคยผิดพลาดมาเบิด บ่ว่าสิเคยลัก เคยตี เคยปล้น เคยจี้ เคยฆ่าหยังก็แล้วแต่ เคยทำแท้งก็ซ่าง เคยทำอาชีพที่ผิดก็ซ่าง ละออกให้เบิด อย่านำมาคิดตัวเดียวจบเลย รู้ลมหายใจเข้าออก เท่านี้